충전 중입니다. 와이파이가 리셋되었습니다. 연결을 시작합니다. 네트워크에 연결되었습니다. 스팟 청소를 시작합니다. 좋겠다. 키키하니까. 그지? 늦게 들어. 뭐 익스포트도 좀 어려우신 분들 있으면 저한테 말씀해 주시고요. MP4로 출력하시면 돼요. 처음에 알려드린 대로 미디어 엔코더 통해. 아니 나는
이거라. 아 여기는 오빠 깐 새우고 여기는 안 깐 새우야. 아르코 거. 그거 할 때 코어니버스를 좀 넣으면 좋을 것 같아. 편하게. 저게 빛나지 않고 은은한 거야? 저 순간에서 최대로 빛나는 거지 저게. 진짜 멋있다.